食過也，放老轉挖藥也，廣告利中，順利吉行，理有攸往，乃向大過之時大義在，上話這目大過關注以獨立不屈，軍事無問，除了這用白毛無救，上話這用白毛留在下也。九二高陽成體，老夫得救如車，無不利。上話老夫如車，可以相有也。九三放老鄉，上話放老之鄉，不可以有負也。九四放良家，救他人。上話放良之家，不饒乎下也。九五高陽生花，老夫得之士夫，無咎無有。上話高陽生花，何可救也？老夫士夫亦可受也。上了各色熱正香，無咎。上話各色之香，不可救也。坎坎為水。色坎有火，疑心香，香有相。宽话色坎常险也，水流而不盈，声险而不失其性。疑心香，乃以光中也。形有相，光有光也。天险而不可胜也，地险山川丘陵也。王公涉险，以守其国，险之时用，大义在。上话水政治失坎，君子以上德行，是教事。除了失坎，亦有坎胆香。上话失坎入坎，失得香也。九二坎有险，有小得。上话有小得，未出中也。六三来自坎坎，险请进。入有坎胆不用。上话来自坎坎，将无空也。六四尊酒开义，用好立约自由，将无咎。上话尊酒开义，光流者也。九五坎不扬，志之平，无咎。上话坎不扬，勇是大也。上了斜阳开裂，只有终结三岁不得乡。上话上了失道，乡三岁也。离离为火。離夜夜，日月袂予天，德國草木袂予土，長明伊袂予正，乃化成天下，流袂予中正故鄉，是以促正流結業。上話明亮作理，大人以格明者有四項。初九，你出言，定是無叫。上話你出之境，以被叫也。六字方理原者，上話方理原者，一中道也。九三日節之理，不可好日多，則大德之家鄉。上話日節之理，何可救也？九四不如其來如，分如數如譬如。上話不如其來如，無所用也。六五出體得藥，七食藥，食上話六五之食，二王公也。上九王用出征有加，接受積悔之手無求。上話王用出征，以正當也。現在開始讀下章。白山涵。涵兄二正苏鲁家传话涵感也，忧伤未讲下，二气感应以上有，四者南哈鲁是以听二正苏鲁结也，天地感味万物化生。圣人感人心，而天下和平；反其所感，而天地万物之情可见矣。上话三上有德涵，君子以夫受人。初六含之母，上话含之母自在过也。六字含之肥，乡古结，上话随乡古结，孙不害也。九三含之果，一之随王人，上话含之讲，亦不处也。自在随人所接下也。九四正德回亡，匆匆往来，贫将女士，上话正德回亡，自感害也。匆匆往来，未光大也。九五含之门无悔，上话含之门是利也。上六含之虎结舌，上话含之虎结舌，清可杀也。雷锋桥。明兄叫離正離有有往，寬活行就業，光相離留下，雷鋒相遇，順利當光有在應，行行行無叫離正，就有之道也。天地之道，恆久而不易也。離有有往，將則有始也。一決一天而明究正，四時變化而明究成。聖人就有之道，佇天下化成，觀其所行，佇天地萬物之情，可見矣。上話雷鋒行，君子以立不逆風。初六進行正向無憂慮，上話進行之向，四就親也。九二火亡，上話九二火亡，明究中也。九三不行之德，協行之修，正義。上話不行之德，無所用也。九四點無情，上話九非之位，安得情也？兩五行之德正，夫人者，夫子鄉。上話夫人正者，將一而長也。夫子這義，將夫鄉也。上了進行鄉，上話進行在上，在無功也。天翻頓。端香小里江，寬活端香端里英呀，公當為里應，五時行呀。小里江，正里中呀，端是義在義在。上話天下有三端，君子以遠小人，不惡而言。除了端義的，不用有有往，上話端義之的，不往何在也？六之一子將風流之傑，莫之成也。上話一用風流報之也。九三下頓有節，未卻新切結。上話下頓之禮有一大也，卻新切結，不可大事也。九四好頓，君子結小人就。上話君子好頓，小人就也。九五三頓正結，上話三頓正結，比正之也。上九非頓無不利，上話非頓無不利，無所疑也。者壯也，講以壯道壯，大壯而精，大者精也。正在而天地之情可見矣。相話雷在天上，大壯，君子以非禮訓矣。初九，壯有子，正向有夫。相話壯有子，其夫強也。九二貞節，相話九二貞節以中也。九三小人勇壯，君子勇猛，貞禮。地陽出寬雷之甲，相話小人勇壯，君子猛也。九四貞節火亡，判決不雷，壯有大禹之孝，相話判決不雷，上往也。梁五宋陽有義無悔，相話宋陽有義威不動也。上了地陽出寬不能退，不能隨，無憂慮，干節節，相話不能退，不能隨，不祥也。干節節，求不中也。火地井。晋康河用色马还事，九日三声，传话晋晋也，兵出地上，顺利礼予大明。由晋日上行，是以康河用色马还事，九日三节也，相话明出地上，晋君子以自表明白，除了进如推如贞节，望夫如无咎。相话进如推如独行正也，如无咎，二受灵也。六二进如秋如贞节，受主盖福无其王母。相话受主盖福以中正也。六三将运火亡，相话将运之志上行也。九四进如色处正礼，相话色处正礼威不动也。六五火亡，失别勿失，往结无不利。相话失别勿失，往有情也。上九进之家，以阳发育，礼节无咎，正义。相话以阳发育，得利公也。地火明夷，明夷二参将，传话明日地中，明夷雷文明日月流顺，希望大难，文王意志二干将，火之明也。雷难日明正之志，其子意志，上話明日地中，明儀君子以義上，用火而明。初九，明儀有非，水之液，君子有形，三日不食，有有往，主人有言。上話君子有形，而不食也。六字明儀，以有多果，用金馬撞節。上話六字之家，順以直也。周三，明儀有難受，不知大小，不可一爭。上話難受之至，乃在得也。六四日有做好，是明儀之心，有出文凭。上話日有做好，核心意也。兩老基礎之明儀而精，上話基礎之精，明不可食也。上六不明火，土頂有天，何日有地？上話土頂有天，照四國也；何日有地，失德也。紅火家人，家人二女精，官話家人女正為何月？男正為何月？男女正，天地之大義也。家人以嚴君言，父母之為也。夫婦子子，兄兄弟弟，夫夫婦婦，離家得正，正家離天下定義。上話孔子會出家人，君子以言有不而行有形。初九含有家火亡，上話含有家之正也。六字無憂隨在中會整潔，上話六字之家順以順也。周三家人福福會的家，父子喜喜相認。上話家人福福二十也，父子喜喜十三八也。六四富家大家，上話富家大家，存在為也。九五王德有家无说也，上話王德有家走相愛也。上九有夫為如長節，上話為如之節，反自身也。火德家，家小事家，团话家火当而上，德当而下，二女同居，其志不同行，一字礼福明，有志而相行，一中而言何光，是以小事家，天地家，日其事同也；男女家，日其事同也；男女家，日其事类也。这是用在而在，上話上火下跌，结君子以同而义。初九火亡，放马不着，自学见恶人无咎。上话见恶人以悲受也。九二无主有项无咎。上话无主有项20道也。六三见无下其有者，其人枵请义，无土有将。上话见无下为不动也，无土有将无光也。九四八五无冤夫高夫地无咎。上话高夫无咎，自行也。两五火亡，发庄世夫往何咎？上话发庄世夫往有庆也。上九八五见死糊涂，在鬼一区，山中之河，河川之河，鬼可分苦。往有有之行，上话有有之行，君离同也。水山见，见离西南，不离东部，李见大人，正见传话，见难也，险在前也，见险的灵比，比伊在。见离西南，往北中也，不离东部，彼得中也。李见大人，往有光也，当为圣洁，以正当也。见之是用大义在。上话山上有水，见君子以反省修正，初六往见来有，上话往见来有离开也。六二往神见见，非将之过。上话往神见见，将无忧也。九三往见来还，上话往见来还，雷喜之也。六四往见来连，上话往见来连，当为实也。九五大见平来，上话大见平来以中节也。上了往见来说也，李见大人，上话往见来说，自在话也。李见大人，以将贵也。雷水海，海里昂在。海里西南无所往，其来福结有有往，俗结团圆。海险以同，当日免祸险。海海里西南，往得中也。其来福结乃得中也。有有往，俗结杰往有功也，天地海日雷有助，雷有助，日吉做草木皆甲色，海之时大一界，上话雷有助，害君子以下个有罪，错了无求，上话光柔之势，而不求也。九字电血三河，得风水贞洁，上话九字贞洁，得中道也。六三夫请生智库子精灵，上话夫请生亦可受也。自脑智库又随就也，就是海里部经济之夫。上话海里部李讲为也。两我君子以有害，有夫有小人。上话君子有害，小人退也。上略弘扬德顺，有可养之上，失之不不义。上话弘扬德顺，以害背也。三德顺。顺有夫关正，无求可精，理有有往，合之用，离开可用享，传话顺顺下一上，基道上行，顺利有夫，关正无求可精，理有有往，合之用，离开可用享，离开应有时，顺光一流有时，顺益平夫，五时在行，上话山下有德顺，君子以定分一约，初九意思传往无求，约顺子，上话意思传往上合子也。九字比正正向佛孙一字，上话九字正中以为字也。六三三人行，积分一人，一人行积得之有。上话一人行，三节二也。六四顺其志，四川有志无求。上话顺其志，亦可喜也。两我合一志，十平之故，不克为原则。上话两我原则，自上有也。上九佛孙一字无求，先觉理有有往，必时无加。上话佛孙一字大德字也。欲水上欲下，仁益無窮，自上下下，醫道大光，知有攸往，良政有慶，利涉大川，莫道難行，吉當利順，日進無窮，天志地成，基業無方，凡業之道，五行皆行，上話風雷業，君子以見善則遷，有過則改。初九，你養為大眾，官家無咎。上話官家無咎，下不何事也。六二黑一字，一平之故，复刻為正正格，王用相有地，天上話黑一字，自未來也。六三一字用相思無咎，有夫中行，做工用歸。上話一用相思，各有之也。六四中行，做工常，利用為以全國。上話做工常，以一字也。九五有夫慧心，勿問原則；有夫慧五德。上話有夫慧心，勿問是義。慧五德，大德智也。上九莫一字，德德智，日心不行。上上話莫一字，偏福也。德德智，無未來也。別偏怪。永有王庭，呼哈有礼，做主业，不离则良，理有攸往，传话管决也，公决流也，天理业，决离和，永有王庭，流成五公也，呼哈有礼。伊为乃公也，各自业，不离则良，所想难强也。理有攸往，王长难强也。上话吉祥有天怪，君子以事乐一下，孤德则气。初九，上有天子，王不先为咎。上话不先为王咎也，九二撇好，莫也优良勿说。上话优良勿说，即中道也。九三，上有求有乡，君子乖乖，独行无有，六路有恩无咎。上话君子乖乖，将无咎也。九四，文无负，吉祥处处，天阳火亡，文言不信。上话吉祥处处，威不动也。文言不信，聪不明也。九五，现欲乖乖，中行无咎。上话中行无咎，中日讲也。上了无好将忧乡，上话无好之乡，将不可强也。天空发。哦，汝当勿用自汝，传话国语也，柔无讲也，勿用自汝，不可有长也。天地相无，天不含将也。讲无中性，天下大成也。故一时义在义在，相话天下有风，故何以是名测四方？除了下有今年经济有有往，见乡。雷四夫得道，相话下有今年又得钱也。就是包有福无救，不离宾，相话包有福，而不得宾也。求三存无负，执行做处，礼无大救。相话执行做处，行如天也。就是包无福，气象相话。无福之乡万民也，求我以至包括含中有运数天，相话九五含中中性也，有运数天是不下明也。上九古之甲面无丢，相话古之甲相常面也。见在人先离间，用在先者，你有有往，传话归出也，分一的光中离言过出也，往则有妙，必好相也，你见在人先注意性也，用在先者。理有有往，顺天命也。关系所度，离天地万物之情可见应。相话则相有地水，君子一度容气，在不无，除了有福不将，乃乱乃水，若好一恶为邪。